12 శ్లోకాస్ చూసాము. వాటి గురించి మీకు గుర్తున్న విషయాలు చాట్ బాక్స్ లో టైప్ చేయండి. ఆన్సర్స్ ఒక ఫ్యూ మినిట్స్ అయిన తర్వాత చూద్దాము. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్ లో మరి ఈరోజు 4వ అధ్యాయం 2వ రోజులో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. మేడం కొంచెం గట్టిగా చెప్పండి మేడం, వినిపిస్తలేదు. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత మేడం కొంచెం గట్టిగా చెప్పండి మేడం. నామినే నమస్తే. మీరు కూడా మ్యూట్ అయిపోయారా? హరే కృష్ణ. వాది పాశ్చాత్య దేశధారిణే హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా మేడం కొంచెం గట్టిగా చెప్పండి మేడం. నమోస్తుతే తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ. హరే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే Hare కృష్ణ Krishna, Hare కృష్ణ Krishna, కృష్ణ Krishna హరే Krishna, హరే Hare Hare, Hare Rama, Rama రామ Hare Rama, హరే Hare Hare, హరే కృష్ణ హరే కృష్ణ Krishna, కృష్ణ కృష్ణ Krishna Krishna, హరే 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 రామ హరే రామ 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 Rama Rama, Hare హరే. Hare. హరే కృష్ణ అందరికి. Hare ఆ, Krishna. మనకి రిపిటిషన్ అనేది మీకు అలవాటైంది, చాలా మంచిది, సంతోషం. అయితే అది ఒక పద్ధతిలో రిపీట్ చేయడం కూడా ప్రారంభిద్దాము. మరి నేను ఫస్ట్ టైం రిపీట్ చేసినప్పుడు మీరు వినండి, విని వీలైనంత వరకు ఆ ట్యూన్ ఫాలో అవడానికి ట్రై చేయండి. మళ్ళీ నేను సెకండ్ టైం చెప్తాను, అది కొంచెం హై పిచ్ లో ఉంటుంది ఫస్ట్ టైం కన్నా. సో అది కూడా మీరు వినండి, విని ఆ తర్వాత మీరు వీలైనంత వరకు ఆ ట్యూన్ లో ఫాలో అవడానికి ట్రై చేయండి. ఓకే, సో నేను ఫస్ట్ టైం, మీరు రిపిటిషన్, మళ్ళీ నేను హై పిచ్, మీరు వినడం, మళ్ళీ మీరు నేను పూర్తి చేసిన తర్వాత మీరు రిపీట్ చేయండి. ఓకే, హరే కృష్ణ అందరికి. సో నిన్న 12 శ్లోకాస్ వరకు చూసాము. 13వ శ్లోకం చూడాలి. సో ఆన్సర్స్ ఒక ఫ్యూ మినిట్స్ లో మన చాట్ బాక్స్ లో ఆన్సర్స్ టైప్ చేద్దాం. ప్రస్తుతం హైమావతి మాతాజీ ఒకరు మాత్రం పెట్టారు, ఇంకెవరైనా పెడతారేమో చూద్దాము. ఓకే, సో ఇది మనం కర్మయోగం గురించి క్లుప్తంగా నిన్న రివైజ్ చేశాము. 3rd చాప్టర్ తర్వాత 4th చాప్టర్ లో మరి భగవంతుడు, ఓకే మాతాజీ పెట్టారు చూద్దాం. మేడం వినిపిస్తలేదు మేడం, గట్టిగా చెప్పండి మేడం. ఏ ప్రభుజీ మీ పేరేంటండి? బాగా వినిపిస్తుంది.
ప్రభుజీ మీ పేరేంటి నెంబర్ వేశారు ప్రభుజీ? హరే కృష్ణ. 5855. ప్రభుజీ మీరు కంప్యూటర్ ఫోన్ కో దగ్గరలో ఉన్నట్లేరు. మీరు ఎక్కడ ఉన్నారు? దగ్గరలో లేదు, ఉన్నారు. ఆయన ఎక్కడ నడుస్తున్నాడు దగ్గరలో కూడా. దగ్గరలో ఉంటే మీకు వినిపిస్తుంది. ఓకే, మీరు ఒక చోట కూర్చుని ఫోన్ కానీ కంప్యూటర్ కానీ మీరు ఏది యూజ్ చేస్తే అది దగ్గరలో పెట్టుకుని దాని దగ్గరలో మీరు ఉండండి, అప్పుడు వినిపిస్తుంది. ఓకేనా? హరే కృష్ణ. హరే కృష్ణ. బాగా వినిపిస్తుంది మాతాజీ. అదే ఆయన తెలియదు, కొత్తగా వచ్చారు. ఆయనకి దూరంగా ఉన్నట్టున్నారు, వినపడ్డం లేదన్నమాట. ఓకే, సో మాతాజీ ఆన్సర్ చూద్దాము. హైమావతి మాతాజీ పెట్టారు చాట్లో. ఇంకా కొందరు హైమావతి మాతాజీ, ఈ గీతను భగవంతుడు మొదట సూర్యునికి, తర్వాత మను ఇక్ష్వాకుకు చెప్పారు. భగవంతుని జన్మకర్మల అర్థం తెలుసుకున్న వారికి పునర్జన్మ ఉండదు, రాగ భయం క్రోధాలను వదల. వెరీ గుడ్, హరే కృష్ణ, ఎక్సలెంట్. వైష్ణవి మాతాజీ, ధర్మం నశించి అధర్మం వృద్ధి చెందినప్పుడు నేను ప్రతి యుగంలో అవతరిస్తాను. వెరీ గుడ్, కరెక్ట్. యథా యథా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్య. ఓకే, నెక్స్ట్ సత్య మాతాజీ. భగవద్గీత దివ్య జ్ఞాన ఉపదేశం శ్రీకృష్ణుడు వివస్వానికి, వివస్వాన్ మనువుకి, మను ఇక్ష్వాకుకు ఇది నైనటువంటి యోగ శాస్త్రము. ఓకే, వెరీ గుడ్. తర్వాత గురు శిష్య పరంపరలో కాలక్రమంలో క్షీణించింది. కరెక్ట్. కృష్ణుడు జన్మ లేనివాడు అంటే అజుడు, పుట్టుక లేనివాడు, తన దివ్యదేహం నశించనిది, తానే సకల జీవులకు ప్రభు అయి కూడా తన దివ్య రూపంతో ప్రతి యుగంలో అవతరిస్తూ ఉంటారు. వెరీ గుడ్. సో ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో, అధర్మం విస్తృతం అవుతుందో ఆ సమయంలో అవతారం దాలుస్తారు. వెరీ గుడ్. సాధువులను కాపాడడానికి, దుర్మార్గులను నాశనం చేయడానికి, ధర్మ సూత్రాలు పునరుద్ధరించడానికి అవతరిస్తారు. వెరీ గుడ్. భగవంతుడి ఈ జన్మకర్మల దివ్య స్వభావం తెలిసిన భక్తులు దేహం వదిలాక మళ్ళీ జన్మించరు, నిత్య శాశ్వత ధామం చెందుతారు. వెరీ గుడ్. రాగం భయం క్రోధం నుండి విముక్తులై భగవంతుడిని ఆశ్రయించి జ్ఞానంతో పవిత్రులై ఆయన దివ్య ప్రేమను పొందవచ్చు. ఎవరు ఏ విధంగా శరణు వచ్చుతారో ఆ విధంగా ఆయన అనుగ్రహిస్తారు. అందరూ అన్ని విధాల ఆయన మార్గాన్ని ఏ యథామాం ప్రపద్యంతే తాం తదైవ భజామ్యహం అన్నారు కదా. ఎవరు ఏ రకంగా నన్ను శరణు వేడతారో ఆ రకంగా నేను వాళ్ళని అనుగ్రహిస్తాను. అలాగే జనులు స్వల్పమైన అశాశ్వతమైన కామ్యకర్మల్లో విజయం కోసం దేవతలను పూజిస్తారు, వారికి ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి. వెరీ గుడ్, హరే కృష్ణ. మాతాజీ ఎక్సలెంట్, అన్ని పాయింట్స్ కవర్ చేశారు. భవానీ మాతాజీ, ధర్మంని రక్షించడానికి ప్రతి యుగంలోనూ అవతరిస్తారు. వెరీ గుడ్, కరెక్ట్. యదా యదా హి ధర్మస్య అన్నది. రామాలక్ష్మి మాతాజీ, రాగభయ క్రోధాలను వదలాలి. వెరీ గుడ్, వెరీ ఇంపార్టెంట్ పాయింట్. హరే కృష్ణ, అందరికీ ధన్యవాదాలు. వెరీ గుడ్ రెస్పాన్స్, అందరూ చక్కగా ఇచ్చారు. అందరికీ కృతజ్ఞతలు. సో ఇప్పుడు కంటిన్యూషన్. సో ఆల్మోస్ట్ అన్ని పాయింట్స్ మీరు కవర్ చేసేసారు. వెరీ గుడ్. సో ఒకసారి క్విక్గా చూస్తే, భగవంతుడు నశింపులేని యోగ శాస్త్రాన్ని నేను మరి ముందు వివస్వాన్ మనువుకు, మనువు ఇక్ష్వాకుకు ఉపదేశించారు. ఇలా పరంపరగా ఇది వస్తూ వచ్చింది ఈ యోగము. అయితే ఎక్కడో కాలక్రమేణా నష్టం జరిగింది ఈ యోగానికంటే. ఎక్కడో ఎవరు మధ్యలో చెప్పడం ఆపివేయడం జరిగింది. తద్వారా మనకి జ్ఞానం మధ్యలో మనం పోగొట్టుకున్నాం. అయితే ఈ భగవద్గీతను ఈ వివస్వానికి ఎప్పుడు చెప్పారు అంటే దాదాపు 1200 లక్షల సంవత్సరాల క్రితం, లేదా 120 మిలియన్ సంవత్సరాల క్రితం అన్నది మనం చూసాము లెక్క. తర్వాత గురు పరంపరలు ముఖ్యమైనవి 4 చూసాము. ఆ తర్వాత అర్జునుడితో, మరి నువ్వు నా భక్తుడివి మరియు భక్తోసిమే సఖా చేతి రహస్యం హి ఏతద్ ఉత్తమం. ఈ ఉత్తమమైన ఈ యోగాన్ని నువ్వు నా భక్తుడు సఖుడవు కాబట్టి, స్నేహితుడు, ప్రియ స్నేహితుడు కాబట్టి ఈ యోగ ప్రోక్త ఈ పురాతన యోగాన్ని నీకు ఉపదేశిస్తున్నాను అని చెప్పారు. ఇక్కడ మనం ఏం చూస్తామన్నది చూసాం. భగవంతుడు అంటే భగవద్గీతలో భగవంతుడు ఆయన విభూతులు అంటే మహత్యాలు, వైభవాలు, వాటిని గురించిన
విషయాలు, జ్ఞానము, ఆత్మజ్ఞానము, మనకి భగవంతుడికి ఉన్న అసలు ఆ యోగ, ఆ సంబంధం, ఆ కనెక్షన్ అది ఏమిటి అన్నది. ఏమిటి ఆ కనెక్షను? మనకి భగవంతుడికి సచ్చిదానంద తత్వమైన భగవంతుడు మనలో ఉండడమే కనెక్షన్. ఆ ఆత్మ, ఆ తర్వాత పరమాత్మ రూపంలో ఆయన మనలో ఉండడం. సో మనలో స్వయంగా ఈ భగవత్ తత్వాన్ని, భగవంతుడిని పెట్టుకుని మరి మనం భగవంతుడి యొక్క ఆయన యొక్క ఆదర్శాన్ని కూడా మనం ఫాలో అవ్వాలి కదా, లీడర్షిప్ని. ఆయన చేసి చూపిస్తున్నారు ఏ రకంగా పనులు చేయాలి అని. సో ఇవన్నీ మనలో ఉంచుకుని ఈ శుద్ధతత్వాన్ని, దాన్ని చూడలేనప్పుడు ఇంకా మానవ జన్మకి సార్థకత ఏముంది? మిగిలిన జన్మల అన్నిటికంటే మానవ జన్మలో ఈ ఆత్మతత్వాన్ని, పరతత్వాన్ని చూడగలిగే సమర్థత మానవ జన్మకి ఉన్నది. అది అదృష్టవశాత్తు మనకు వచ్చింది. కాబట్టి మరి మనం ఈ సంబంధాన్ని ఏర్పరచుకోవడానికి ప్రయత్నించడం మన కనీస ధర్మం అసలు మనిషి జన్మ ఎత్తిన తర్వాత. కాబట్టి దానికోసం ప్రయత్నించడం అనేది మన మొట్టమొదటి ధర్మం. కాబట్టి అది ఏమిటి అంటే ఈ తత్వం ఏమిటో అర్థం చేసుకోవడం, ఈ తత్వాన్ని అలవర్చుకోవడం. ఈ శుద్ధతత్వం, భగవత్ ప్రేమ తత్వాన్ని అలవర్చుకోవాలి అంటే మనం ముందు మనలో ఉన్నటువంటి ఈ కామక్రోధ లోభ మోహ మద మాత్సర్యాల్ని వదులుకున్నప్పుడే మనకు ఆ శుద్ధత్వం అలవడుతుంది. కాబట్టి అది మనం చూస్తాం భగవంతుడికి మనకి ఉన్న కనెక్షన్ అన్నది. ఆ తర్వాత అర్జున ఉవాచ చూసాం ఏమని, మరి నీకంటే ముందే ఎప్పుడో ఉన్నాడు కదా సూర్యుడు, ఇది మరి నువ్వేమో నేను సూర్యుడికి ఉపదేశించానంటున్నావు, నాకు అర్థం కావడం లేదంటే అప్పుడు ఏమన్నారు, నేను పుట్టుకలు, నువ్వు నేను చాలా జన్మలు పొందాము, నీకు అవన్నీ గుర్తులేవు, నాకు తెలుసు. నేను పుట్టుక లేని వాడినైనా, నాశనం లేని వాడినైనా, అన్ని ప్రాణులకు ప్రభువునై ఉండి కూడా నేను నేను ఈ ప్రకృతిలో అధిష్ఠించి ఇలా అవతరిస్తూ ఉంటాను నా స్వయం సంకల్పంతో అని. భగవంతుడికి మనకి డిఫరెన్సెస్ ఏం చూసాం మరి? ఆయనకు అన్ని జ్ఞాపకం ఉంటాయి, మనమేమో మరి మిగిలిన జన్మలు మర్చిపోతాము. ఆయనేమో తన యొక్క స్వయం సంకల్పంతో అవతరిస్తే మనం మన కర్మానుసారం జన్మిస్తూ ఉంటాం. మనం జన్మిస్తాం. మనకు పుట్టుక ఉన్నది, గిట్టుట కూడా ఉన్నది. అలాగే ఆయన భగవంతుడు సచ్చిదానంద తత్వం, ఆయన ఆత్మే కాదు, ఆయన శరీరం సమస్తం కూడా భగవత్ తత్వం సచ్చిదానందమే. మన శరీరం మరి ఆత్మ అనేది సచ్చిదానందమే. కానీ శరీరం ఉంది కదా మనకి, ఈ భౌతిక శరీరం ఉంది, కనిపించే భౌతిక శరీరం, తర్వాత కనిపించని సూక్ష్మ శరీరం ఉంది, మనసు బుద్ధి అహంకారం, ఇవి కనిపించవు కానీ పార్ట్ ఆఫ్ ద బాడీ ఇవన్నీ ఉన్నాయి. మన శరీరం మరి ఫుల్ ఆఫ్ భౌతిక తత్వంతో ఉంది కాబట్టి మనం అసత్తు అచిత్తు నిరానంద అంటున్నారు. అలాగే భగవంతుడి ఆత్మకు శరీరానికి సంబంధం లేదు. మన ఆత్మ సచ్చిదానందమైన ఆత్మ మనకి స్థూల శరీరాన్ని, సూక్ష్మ శరీరాన్ని పొందుతుంది. భగవంతుడికి అన్ని జన్మలు గుర్తుంటాయి, మనకి అది ఉండదు. ఇక ఇది అందరూ కూడా చెప్పారు. మరి ఎప్పుడెప్పుడు ధర్మం క్షీణిస్తుందో, అధర్మం పెరుగుతుందో నేను స్వయంగా అవతరిస్తాను. ఎందుకు అవతరిస్తారు అంటే సాధువులను రక్షించడానికి, దుర్మార్గులను శిక్షించడానికి, ధర్మాన్ని తిరిగి పునరుద్ధరించడానికి ప్రతి యుగంలోనూ భగవంతుడు అవతరిస్తారు. తర్వాత భగవంతుడి జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న వాళ్ళు దేహం వదిలిన తర్వాత మళ్ళీ జన్మించరు, ఆయన నిత్య శాశ్వత ధామానికి వెళ్తారని భగవంతుడే స్వయంగా చెప్పారు. ఇంకా ఎవరు భగవంతుడిని అలా అర్థం చేసుకునే వాళ్ళు ఎవరు అంటే రాగభయ క్రోధాలను వదిలిన వాళ్ళు. ఆ తర్వాత నెక్స్ట్ది మాం ఉపాశ్రిత, నన్ను ఆశ్రయించిన వాళ్ళు. వాళ్ళ మనస్సును నా మీద, రాగాన్ని భయాన్ని క్రోధాన్ని వదిలి వాళ్ళ మనస్సును నా మీద పెట్టి నన్ను ఆశ్రయించిన ఎంతో మంది జ్ఞానులు ఇంతకు ముందే వాళ్ళు పవిత్రులై నా భావాన్ని అర్థం చేసుకున్నారు. మద్భావమాగత, నా భావానికి వచ్చారు అంటే నా యొక్క తత్వాన్ని వాళ్ళు తెచ్చుకోగలిగారు, ఆ శుద్ధతత్వాన్ని అని అంటున్నారు. అందుకని పవిత్రులయ్యారు, నా దివ్య ప్రేమను పొందారు అని చెప్పారు. ఎవరు ఏ రకంగా శరణు చేస్తే ఆ రకంగా వాళ్ళని అనుగ్రహిస్తారు భగవంతుడు. అందుకే మనకి కర్మ మార్గం, జ్ఞాన మార్గం, భక్తి మార్గం, ఆ తర్వాత అష్టాంగ యోగ మార్గం, ఇవన్నీ కూడా చెప్పారు. ఎవరికి సూట్ అయిన మార్గంలో వాళ్ళు నా దగ్గరికి రావడానికి ప్రయత్నిస్తారు, నా మార్గాన్ని అనుసరిస్తారు అంటున్నారు. అలాగే మరి మనం దేవతలను ఈ
భౌతిక ప్రపంచంలో పనుల విజయం కోసం ప్రార్థిస్తూ ఉంటాము. అలాగే ప్రార్థన సరిగ్గా చేసినప్పుడు మనకు ఆ ప్రతిఫలాలు దొరికి మనకి జయం లభిస్తుంది మన పనులు. కానీ అది ఇక్కడ ఉన్నంత వరకే మనకు ఫలితం. కానీ ఇక్కడ మనం టెంపరీగానే ఉన్నాం. తర్వాత పర్మనెంట్గా ఎక్కడికి వెళ్ళాలనే విషయాన్ని గురించి మనకి ఆలోచన రావడం లేదు అన్న పాయింట్ ఇక్కడ మనం చూసాం. ఆ తర్వాత ఇక 12th శ్లోక ఫినిష్ చేశాము. ఆ 12 శ్లోకాలు ఇది చెప్పారు. ఇలా మనం ఈ జగత్తులో కామ్యకర్మల ఫలితాలు శీఘ్రంగానే పొందుతారు. 13th దాంట్లో కూడా ఇది కూడా క్లుప్తంగా చూసాం. 4 గుణాలు కూడా మరి గుణాలను బట్టి 4 రకాలుగా సమాజాన్ని విభజించాను. నేను ఈ వ్యవస్థని సృష్టించినా కూడా నేను మార్పు లేని వాడిని కాబట్టి నేను అకర్తగానే ఉంటాను. సో భగవంతుడు ఈ పనులు చేసినా ఆయనకి కర్మబంధాలు ఏమీ ఉండవు. ఎందుకంటే ఆయన స్పెషల్ కాబట్టని కాదు, ఆయన ఎలా కర్మ చేయాలో మనకు కూడా చెప్పారు. కర్మబంధాలు ఏర్పరచుకోకుండా పని ఎలా చేయాలనేది మనకు కూడా చెప్పారు. ఆయన ఆ విధంగా చేస్తారు కాబట్టి ఆయనకి కర్మబంధాలు ఉండవు. సో ఎలా చేయాలి కర్మబంధాలు? మనం కర్మయోగంలో చూసాం. ప్రతిఫలాపేక్ష లేకుండా నా బాధ్యత ఇది అనుకుని చేయాలి. తర్వాత ఏదొచ్చినా ఆ ప్రతిఫలం మీద దృష్టి మళ్ళించి మన బాధ్యత అనుకుని పనిని సక్రమంగా చేయడం. సో ఆ రకంగా భగవంతుడు ఈ 4 వ్యవస్థలను ఏర్పరిచారు. మనుషుల గుణాలను బట్టి వాళ్ళకి ఏ పని సూట్ అవుతుంది అనేది. సో ఈ 4 పనులు కూడా ఈ సొసైటీ సంఘాలు నడవాలంటే, మనుషుల జీవనాలు జరగాలంటే ఇవన్నీ ఉండాలి. ఒకళ్ళు టీచ్ చేసేవాళ్ళు ఉండాలి, ఏది మంచి ఏది చెడు చెప్పేవాళ్ళు ఉండాలి, అందరినీ రక్షించడానికి కొందరు నాయకులు ఉండాలి, అందరికీ మరి వస్తువులను అందించి జీవనం సాగించడానికి వ్యాపారస్తులు ఉండాలి, అలాగే అందరికీ సేవలు పనులు చేయడానికి కొంతమంది ఉండాలి. సో అందుకని 4 రకాల వాళ్ళని వాళ్ళ స్వభావాలను బట్టి విభజించారు. అంతేగాని పుట్టుకని బట్టి కాదు అన్నది కూడా చూసాం. సో 14th శ్లోక చూద్దాం. సో గుణాలను బట్టి స్వభావం ఉంటుంది, ఆ గుణాలను బట్టి విభజన జరిగింది. నమాం కర్మాణి లింపంతి నమే కర్మ ఫలే స్పృహ ఇతి మాం యోభిజానాతి కర్మభిర్న సబధ్యతే. నన్ను ఏ కర్మ కూడా ప్రభావితం చేయలేదు, నేను ఎలాంటి కర్మఫలాన్ని ఆశించను. నన్ను గురించి నీ సత్యం తెలిసిన వాడు సైతము కర్మఫలాలచే బంధింపబడడు. సో అది ఇక్కడ పాయింట్. ఎందుకంటే ఇంతకు ముందు శ్లోకాలు కూడా చెప్పారు కదా, నేను 4 వర్ణాలు సృష్టించాను, గుణకర్మల ప్రకారం విభజించాను. తస్య కర్తారం అపి మాం విద్య కర్తారం అవ్యయం. అంటే నేను ఇవన్నీ కూడా సృష్టించిన వాడిని అపి అయినప్పటికీ కూడా నన్ను విద్య తెలుసుకో. నన్ను ఏమని? అకర్తారం, నేను అకర్తనని నువ్వు తెలుసుకో. అవ్యయుడిని, మార్పు లేని వాడిని. భగవంతుల్లో ఎప్పుడు నిశ్చలుడు. ఆయన స్వభావం అనేది ఆయనకి లేదు, ఆయన ఎప్పుడు నిశ్చల తత్వమే ఆయనది. కాబట్టి ఆ మార్పు లేని తత్వం అన్నమాట, అది భగవత్ తత్వం. కాబట్టి మనకేమో ఇమోషన్స్ ఇవన్నీ ఉంటూ ఉంటాయి. భగవంతుడు నిశ్చల తత్వుడు, గుణాలకు అతీతుడు. సో ఆయన సత్వరజస్తమో గుణాలు ఏవి కూడా భగవంతుడికి లేదు, అంత ప్యూర్గా ఉంటుంది భగవత్ తత్వం. కాబట్టి దానిలో ఉన్నది ఒకే ఒకటి, నిష్కల్మష ప్రేమతత్వం అది. సో అదే సచ్చిత్తానంద తత్వం. కాబట్టి ఆ సచ్చిత్తానంద తత్వం మనలో కూడా ఉందన్న పాయింట్ మనం గుర్తుంచుకోవాలి. అలా ఎవరైతే అకర్తగా, మరి భగవంతుడు ఏ రాగము ద్వేషము లేకుండా పనిచేస్తున్నారు. అందుకే ఆయన సచ్చితానందం కాబట్టి రాగద్వేషాలు లేవు, ప్రతిఫలం మీద ఆసక్తి లేదు, ఆయనకు కావలసింది లేదు, ఆయనకి లేనిది లేదు అనుకున్నాం. సో ఆయనకు అసలు కోరిక అనేదే లేదు కాబట్టి అంత ప్యూర్గా ఉండగలుగుతున్నారు. ఆ తత్వమే సచ్చిదానంద తత్వం. అందుకనే ఆయన అకర్త, ఆయన కర్మబంధాలు ఏర్పడవు అంటే మరి ఆయన ఏ రాగద్వేషాలు లేవు కాబట్టి. సో మనం కూడా రాగద్వేషాలకు అతీతంగా వెళ్ళగలిగినప్పుడు కర్మబంధాలు ఏర్పరచుకోకుండా ఉండొచ్చు. అందుకనే ఇక్కడ నెక్స్ట్ శ్లోకాలో ఇంకొంచెం వివరంగా నన్ను ఏ కర్మ ప్రభావితం చేయజాలదు, నేను ఎట్టి కర్మఫలాన్ని ఆశింపను. అది అంటే నేనేదో స్పెషల్ అని నేను ఎలా భగవంతుడి యొక్క తత్వం ఉంటుంది అంటే ఆ తత్వాన్ని మీరు కూడా అలవర్చుకోవచ్చు, మీరు కూడా మరి కర్మబంధాలు లేకుండా చేసుకోవచ్చు. నేను ఏ కర్మ
నన్ను ఏ కర్మ ప్రభావితం చేయదు, నేను ఎలాంటి కర్మ ఫలాన్ని ఆశించను. నన్ను గురించిన ఈ సత్యాన్ని తెలుసుకున్నవాడు సైతము, ఈ సత్యం భగవంతుని గురించి తెలుసుకున్న వాళ్ళు కూడా కర్మఫలాల చేత బంధించబడరు. మరి అంతే కదా, భగవతత్వం ఇది. ఆయన ఏ కర్మ ఆయన్ని ప్రభావితం చేయదు, ఆయన ఏ కర్మఫలాలను ఆశించరు అన్నది మనం అర్థం చేసుకున్నప్పుడు, మరి అంటే మనం కూడా ఆ పద్ధతిని ఫాలో అవడానికి సిద్ధపడే ఆ మార్గంలో ఉండగలిగినప్పుడు మనం కూడా కర్మఫలాలతో బంధింపబడము. అంటే మనం ఫాలో అవ్వాలి. ఊరికినే అర్థం చేసుకున్నాం, ఓ భగవంతుడు కర్మబంధాలు లేకుండా చేస్తారని మనం అర్థం చేసుకున్నాం కాబట్టి మనకు కూడా కర్మబంధాలు ఉండవు అనుకోవడం కాదు. అర్థం చేసుకోవడం, తెలుసుకోవడం అంటే మనం ఫాలో అయి తెలుసుకోవడం, ప్రాక్టికల్ గా తెలుసుకోవడం, మాటలతో కాదు. అది. సో నన్ను గురించి నీ సత్యం తెలిసిన వాడు అంటే ఈ ఈ ఈ రకంగా నాలాగా ఈ రకంగా కర్మ ఫలితాలను ఆశించని వాడు కర్మఫలాలచే బంధింపబడదు. అది భగవంతుడు తను ఫాలో అయ్యి మనకు చెప్తున్నారు, ఆయన ఫాలో అవ్వకుండా మనకు చెప్పడం లేదు. కర్మబంధాలన్నింటినీ మీరు వదులుకోండి అని మనకు. అందుకే మీరు చెప్పబోయే ముందు మీరు ఆచరించండి అని చెప్తున్నారు కదా. ఎవరు గొప్ప గొప్ప వాళ్ళు ఏ ఏ పనులు చేస్తే అందరూ అది ఫాలో అవుతారు. శ్రేష్ఠులు యద్యదాచరతి శ్రేష్ఠ అని చెప్పారు కదా. కాబట్టి మీరు కూడా ఫాలో అవ్వండి. అందుకే భగవంతుడు ఆయన కర్మఫలాలను ఆశించరు. ఆయన మనకు చెప్పేది కూడా అదే, కర్మఫలాల్ని ఆశించవద్దు. అలా ఆశించినప్పుడు మీరు ఇక కర్మఫలాలచే బంధింపబడరు అని ఇక్కడ చెప్తున్నారు. సో నన్ను ఎందుకు ప్రభావితం చేయదు నన్ను ఏ కర్మ అంటే నేను ఏ కర్మఫలాన్ని ఆశించను. నా గురించి సత్యాన్ని తెలిసిన వాళ్ళు, అర్థం చేసుకున్న వాళ్ళు ప్రాక్టికల్ గా వాళ్ళు కూడా కర్మబంధాలచే బంధింపబడరు. ఏవం జ్ఞాత్వా కృతం కర్మ పూర్వైరపి ముముక్షుభిః కురు కర్మైవ తస్మాత్వం పూర్వతరం కృతం. సో ఈ విధంగా ఏవం జ్ఞాత్వా కృతం కర్మ, ఈ విధంగా తెలుసుకుని అర్థం చేసుకుని కర్మ విషయాన్ని, చేయబడ్డ కర్మ పూర్వైరపి ముముక్షుభి, పూర్వులైన వాళ్ళు ఇలా ఇంతకు ముందు ఈ రకంగా అర్థం చేసుకుని కర్మతత్వాన్ని ఈ రకంగా పనిచేసి కర్మలు చేసిన వాళ్ళు ముముక్షుభి, ముక్తిని పొందిన వాళ్ళు అయ్యారు. ఈ రకంగా ఇంతకు ముందంతా ఈ కర్మ గురించి తెలుసుకుని ఇలా కర్మ చేసిన వాళ్ళంతా కూడా విముక్తులయ్యారు. ముముక్షుభి అంటే విముక్తులయ్యారు. కురు కర్మైవ తస్మాత్వం, కాబట్టి నువ్వు కర్మను కురు చెయ్యి, తస్మాత్ కాబట్టి, తస్మాత్వం నువ్వు కాబట్టి నువ్వు కర్మను చెయ్యి. ఎలా? పూర్వులచే పూర్వకాలంలో కృతం చేయబట్టి. ఇంతకు ముందు వీళ్ళంతా ఎలా చేశారో కర్మని, మరి ఇదివరకు రోజుల్లో కర్మని వీళ్ళంతా ఇలా అర్థం చేసుకుని కర్మను చేసి వాళ్ళంతా విముక్తులయ్యారు. నువ్వు కూడా ఈ పూర్వులందరూ ఏ రకంగా ఈ కర్మను అర్థం చేసుకుని, అంటే కర్మఫలాపేక్ష లేకుండా వాళ్ళు ఎలా చేశారో నువ్వు కూడా ఆ రకంగా కర్మను చెయ్యి అంటున్నారన్నమాట. పూర్వకాలంలో ముక్త పురుషులందరూ కూడా ఇలా నా దివ్యతత్వాన్ని అర్థం చేసుకుని ఈ అవగాహనతోనే కర్మలన్నీ వనరించారు. కాబట్టి నువ్వు కూడా వారిని అనుసరించుతూ నీ కర్మను నువ్వు చెయ్యి అని చెప్తున్నారు. సో మరి సాధారణంగా మరి కర్మ ఫలాలను ఎక్స్పెక్ట్ చేయకుండా చెయ్యాలి అంటే, కోరుకోకుండా చెయ్యాలి అంటే రాగద్వేషాలు వదులుకోవాలి. రాగం ఉంటుంది కదా, కావాలి, నాది నాది కావాలి అని, అలాగే ఇష్టం లేనిది వస్తుందేమో, వద్దు వద్దు అనే ఆందోళన, భయం, ఇవన్నీ రాగద్వేషాలు. అది లేకుండా నువ్వు సమత్వంతో నువ్వు పనిని కరెక్ట్ గా చేయాలి అన్నంత వరకే ఉంచుకో. ఆ తర్వాత నువ్వు దాని గురించి ఆలోచించొద్దు అంటున్నారు. భాష్యంలో 2 రకాల వాళ్ళు ఉంటారు. ఒకళ్ళేమో మలిన భావాలు కల్మషులు, ఇంకొకళ్ళేమో కల్మషరహితులు, భక్తిభావం పవిత్రులు. కాబట్టి ఎవరైతే ఈ కల్మషాన్ని వైదొలగించుకోగలుగుతారో వాళ్ళే ఈ పవిత్రమైన మార్గంలో కొనసాగగలుగుతారు, ఈ రకమైనటువంటి ముక్తి మార్గంలో నడవగలుగుతారు అని చెప్తున్నారు. సో రాగద్వేషాలే మరి అవి లేకపోయినప్పుడు ఆ నిష్కల్మష తత్వం ఏర్పడుతుంది. కిం కర్మ కిం కర్మేతి, కిం కర్మ కిం అకర్మేతి, కవయోప్యత్ర మోహితా, తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే శుభాత్. కిం కర్మ, కర్మ అంటే ఏమిటో, కిం అకర్మ,
అకర్మ అంటే ఏమిటో కవయోప్యత్ర అంటే కవులకు కూడా బుద్ధిమంతులు వివేకవంతులు కూడా అత్ర ఈ విషయంలో మోహితులు అవుతున్నారు, కన్ఫ్యూజ్ అవుతున్నారు. కర్మ అంటే ఏమిటో అకర్మ అంటే ఏమిటో వివేకవంతులు కూడా ఈ విషయంలో ఒక్కోసారి కన్ఫ్యూజ్ అవుతున్నారు. తత్తే కర్మ, ఆ కర్మ గురించి ప్రవక్ష్యామి, నీకు చెప్తాను, ఉపదేశిస్తా. యత్ జ్ఞాత్వా, అది తెలుసుకున్న తర్వాత మోక్షసే శుభాత్, నువ్వు మోక్షసే అశుభాత్, ఈ క్యారెక్టర్ ఉంది అంటే ఈ అక్షరం ఆ అని కలపచ్చు అనమాట. మోక్షసే అశుభాత్, నువ్వు అశుభాలన్నిటి నుంచి విముక్తుడు అవుతావు అంటున్నారు. ఏది? ఈ కర్మ గురించి నీకు చెప్తాను, అప్పుడు ఈ జ్ఞానాన్ని గనక నీకు అర్థమైతే ఈ జ్ఞానం నువ్వు అశుభాలన్నిటి నుంచి విముక్తుడు అవుతావు అంటున్నారు. కర్మ అంటే ఏమిటో అకర్మ అంటే ఏమిటో నిర్ణయించుకోవడం విషయంలో బుద్ధిమంతులు కూడా కన్ఫ్యూజ్ అవుతున్నారు. కాబట్టి అసలు నీకు క్లియర్గా ఈ కర్మ అంటే ఏమిటో ఇప్పుడు నీకు వివరిస్తాను. దానిని తెలుసుకుని నీవు అన్ని అశుభాల నుంచి విముక్తుడవు కాగలవు అని భగవంతుడు ఇక్కడ చెప్పడం జరిగిందనమాట. సో మరి కర్మను రాగద్వేషాలు లేకుండా చేయాలంటే అసలు ఆ కర్మ ఏమిటి, అకర్మ ఏమిటి, ఎప్పుడు అకర్మ అవుతుంది అనేది క్లియర్గా నీకు చెప్తాను అని చెప్పి, ఇది గనక తెలుసుకుంటే నువ్వు అన్ని భౌతిక అశుభాల నుంచి తప్పించుకోవచ్చు. సో అకర్మ, కర్మ, వికర్మ 3 రకాలు ఉన్నాయి అని చెప్పి భగవంతుడు కర్మల గురించి చెప్పడం జరిగింది. నెక్స్ట్ చూద్దాం. కర్మణో హ్యపి బోద్ధవ్యం, బోద్ధవ్యం చ వికర్మణః, అకర్మణశ్చ బోద్ధవ్యం గహనా కర్మణో గతి. కర్మగతుల్ని అవగాహన చేసుకోవడం కర్మణోహి నిశ్చయంగా కూడా, అంటే తప్పనిసరిగా, అంటే చాలా అపి కూడా బోద్ధవ్యం ఎరగాలి, తెలుసుకోవాలి. కర్మ యొక్క తత్వం ఏమిటో తప్పనిసరిగా అసలు తెలుసుకోవాలి. అలాగే కర్మ అంటే ఏమిటో తప్పనిసరిగా తెలుసుకోవాలి. అలాగే మరి బోద్ధవ్యం చ వికర్మణ, మరి వికర్మ అంటే ఏమిటో కూడా మరి తెలుసుకోవాలి. అలాగే అకర్మణశ్చ బోద్ధవ్యం, మరి అకర్మ అంటే ఏమిటో కూడా తెలుసుకోవాలి. గహనా కర్మణో గతి, చాలా కష్టం ఈ కర్మ మార్గం. ఇవన్నీ తెలుసుకోవడం, అది చెయ్యాలి, కష్టం. కాబట్టి ఈ మార్గం, ఈ విషయాలను ఫస్ట్ క్లియర్గా అర్థం చేసుకోవాలి. అర్థం చేసుకుంటే ఈ కష్టమైన మార్గం, మరి కర్మయోగం అంటే ఎలా చేయాలో, అది సాధన చేయాలంటే అంత ఈజీ కాదు. పైగా అసలు విషయం ఏమిటో తెలియంది ఏమని సాధన చేస్తాము? అసలు విషయం అర్థమైతేనే కదా దాన్ని ప్రాక్టీస్ చేయాలంటే మనకు ఆ విషయం ఏమిటో అర్థం అవ్వాలి కదా, అది చెప్తున్నారు. ఈ కర్మగతులు అర్థం చేసుకోవడం చాలా కష్టం. కాబట్టి ఈ కర్మయోగం గహనా కర్మణో గతి, ఈ కర్మ మార్గం కష్టం. కాబట్టి అసలు కర్మ అంటే ఏమిటి, వికర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని ప్రతి ఒక్కరు కూడా ముందు చక్కగా తెలుసుకోవాలి అంటున్నారు. మరి అంతే కదా, తెలుసుకోకుండా ఎలా ప్రాక్టీస్ చేస్తాం? అది. సో కర్మణ్య కర్మయ పశ్యేత్ అకర్మణి చ కర్మయ సబుద్ధిమాన్ మనుష్యేషు సయుక్త కృత్స్న కర్మ కృత్. సో కర్మణ్య అకర్మ అంటే కర్మలోను, అకర్మ అంటే కర్మరాహిత్యం, కర్మ లేకుండా చేసే విధానంలోను, ఎవరైతే పశ్యత్ చూస్తారో, అంటే కర్మలో అకర్మను, అలాగే ఎవరు చూస్తారు అంటే కర్మలో అకర్మను ఎవరు చూస్తారు, అలాగే అకర్మచ కర్మయ, ఎవరైతే అకర్మలో కర్మను చూస్తారు, సబుద్ధిమాన్, అతను బుద్ధిమాన్, తెలివిగలవాడు, తెలివిగల మనుష్యేషు, మానవులలో అతను తెలివిగలవాడని లెక్క. సయుక్త, అతను ఇలాంటి దివ్య స్థితిలో, ఇలాంటి స్థితిలో నియుక్తుడై కృత్స్న కర్మ కృత్, అన్ని కర్మల్లో నియుక్తుడైనా కూడా అతను ఈ దివ్య స్థితిలోనే ఉంటాడు. సో కర్మలో అకర్మను, అకర్మలో కర్మను చూసిన వాడు మనుష్యులలో బుద్ధిమంతుడు. అలాంటి వాడు అన్ని రకాల కర్మలలో నియుక్తుడైనా కూడా దివ్య స్థితిలో ఉన్నవాడి క్రిందే లెక్క. అంటే అన్ని పనులు చేస్తూ ఉంటాడు మనలాగానే, కానీ అతను దివ్యమైన స్థితిలో ఉన్నాడు. మనలాంటి మెంటల్ స్టేట్ లో లేడు అతను. రాగద్వేషాలకు అతీతం అన్నమాట. ఎందుకు? అతను కర్మలో అకర్మను చూస్తున్నాడు, అకర్మలో కర్మను చూస్తున్నాడు. సో ఇక్కడ కర్మ అనేది 3 రకాలుగా వర్గీకరించబడ్డది. కర్మ అంటే ఇంద్రియ నియంత్రణతో మన చిత్తశుద్ధికి దోహదపడే పనులు, ఏదైనా శాస్త్రాలు
చెయ్యవచ్చు అని చెప్పిన మంగళప్రదమైన పనులను కర్మలు అంటారు. అంటే శాస్త్రాలు ఆమోదించిన శుభప్రదమైన పనులు. ఇలాంటి పనులు మన ఇంద్రియ నియంత్రణకు, మన చిత్తశుద్ధికి కూడా సహాయపడతాయి అన్నమాట. మన ఇంద్రియాలను కంట్రోల్ చేసుకోవడానికి, మనస్సును క్లెన్స్ చేసుకోవడానికి, క్లీన్ చేసుకోవడానికి, మన మనసులో కాలుష్యాన్ని ప్రక్కన పెట్టడానికి, తరిమి వేయడానికి పనికొచ్చే ఉపయోగపడే పనులు శాస్త్రాలు చెప్పిన మంగళప్రద పనులు. అవి కర్మలు. వికర్మలు అంటే శాస్త్రాలు నిషేధించిన అశుభకరమైన పనులు, అంటే చెడు పనులు అన్నమాట. ఇవి హానికరం, మన ఆత్మ అధపతనానికి దారితీసేవి. ఆత్మ ఎప్పుడు పతనం అవ్వదు. ఆత్మ అంటే ఇక్కడ మనస్సు, బుద్ధి, విచక్షణను కూడా నాశనం చేస్తాయి ఈ చెడు పనులు. అకర్మ అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం మాత్రమే చేసే పని. వీటికి కర్మబంధాలు ఏర్పడవు, కాబట్టి జీవాత్మను బంధించవు, విముక్తి వస్తుంది, మోక్షం వస్తుంది. ఈ అకర్మ అంటే పని చేసి కూడా మనం బంధాలను ఏర్పరచుకోవడం లేదు. మంచి పని చేసినా పుణ్యం కూడా ఏర్పరచుకోవడం లేదు. ఎందుకు? ఆ పుణ్యం ఉన్నా కూడా పుణ్యం యొక్క ఫలితాన్ని కొంత టైమే, పుణ్యం కరిగే వరకు అనుభవిస్తాం, మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. వేరే అసలు ఏ ఫలితం లేకపోతే పాపము పుణ్యము మనకు విముక్తికి, అది విముక్తికి సూచన. ఆ స్టేజ్లో ఉన్నామంటే విముక్తి గ్యారెంటీ. కాబట్టి అది అకర్మ. ఆ రకంగా ఫలాసక్తి లేకుండా చేసినప్పుడు అవి అకర్మ కింద అవుతుంది, కర్మబంధాలు ఏర్పడవు. సో అది కర్మ, వికర్మ, అకర్మ అన్నదానికి. సో కర్మలో అకర్మను, అకర్మలో కర్మను అంటే ఏమిటి? ఇది మహా కన్ఫ్యూజింగ్ గా ఉంది అనిపిస్తుంది కదా మనకు ఫస్ట్ చూసినప్పుడు. కర్మలో అకర్మ ఏమిటి, కర్మ చేస్తూ అకర్మ, మరి అకర్మలో కర్మను చూసేవాళ్ళు అన్నదానికి ఎక్స్ప్లెనేషన్ ఏమిటి అంటే, మరి కర్మ చేస్తూనే వాళ్ళు రాగద్వేషాలు లేకుండా చేసినప్పుడు వాళ్ళు అది అకర్మ కిందే అవుతుంది. సో కర్మలో వాళ్ళు అకర్మను చూస్తున్నారు, అంటే పని చేస్తున్నారు, కానీ ఆ పని పట్ల ఏ రాగద్వేషాలు ఆ ఫలితం మీద లేదు. అలాగే అకర్మలో కర్మ అంటే మరి వాళ్ళు కేవలం భగవంతుడికి ఆ రాగద్వేషాలు లేకుండా చేస్తున్నారు కాబట్టి వాళ్ళు మరి అన్ని అదే వాళ్ళ యొక్క కర్మ. వాళ్ళు అన్ని అకర్మలాగానే చేస్తున్నారు కాబట్టి వాళ్ళ అకర్మలోనే వాళ్ళ కర్మలు కూడా ఉంటున్నాయి. సో యస్య సర్వే సమారంభా కామ సంకల్పవర్జితా జ్ఞానాగ్నిదగ్ధ కర్మాణం తమాహు పండితం బుధా. సో ఎవరి ప్రతి కర్మ కూడా, యస్య సర్వే సమారంభ, అన్ని ప్రయత్నాలు ఎవరైతే, వాళ్ళ అన్ని ప్రయత్నాలు కామ సంకల్పవర్జిత అంటే కోరికతో చేయకుండా ఎవరైతే ఉండగలుగుతారో వాళ్ళ ప్రయత్నాలన్నీ జ్ఞానాగ్ని దగ్ధ కర్మాణం, వాళ్ళు జ్ఞానాగ్నితో కాల్చబడ్డ జ్ఞానం అనే అగ్నితో దగ్ధం చేయబడ్డ కర్మలు వాళ్ళవి. తమాహు వాటిని ఏమంటారు అంటే, వాళ్ళని ఏమంటారు అంటే పండితం బుధ, వాళ్ళు పండితులని, తెలిసిన వారని, వివేకవంతులని అంటారు. సో ఎవరైతే ప్రతి కర్మను ఇలా వాళ్ళ ప్రతి ప్రయత్నం కూడా కామ సంకల్ప వర్జిత, కోరిక మీద ఆధారపడి లేకుండా ఉంటుంది. వాళ్ళ ప్రతి ప్రయత్నం ఏ పని చేసినా వాళ్ళు ఆ కోరిక తీర్చుకోవడానికి అన్నట్టుగా చేయడం లేదు. సో ఎవరైతే ప్రతి కర్మను కూడా ఇలా వాంఛారహితంగా, భోగవాంఛారహితంగా ఉండగలుగుతారో వాళ్ళు సంపూర్ణ జ్ఞానం ఉన్నవాళ్ళు. కర్మ ఫలితాలన్నీ కూడా ఈ జ్ఞానాగ్నిచే దగ్ధమైనవిగా వాళ్ళని ఋషులు చెప్తారు. సో వాళ్ళ కర్మ ఫలితాలన్నీ కూడా ఈ జ్ఞానం అనే అగ్ని వల్ల దహించివేయబడతాయి. వాళ్ళ కర్మ ఫలితాలు ఏమి ఉండవు ఇంకా వాళ్ళకి. అలాంటి వాళ్ళని వాళ్ళను అంటారు ఏమని? పండితం బుధ, అంటే పండితులు, బుధ వివేకవంతులు అని అంటారు. సో ప్రతి కర్మను కూడా భోగవాంఛారహితంగా చేసిన వాళ్ళు సంపూర్ణమైన జ్ఞానం ఉన్నవాళ్ళు. వాళ్ళ జ్ఞానంతో
వాళ్ళు కర్మబంధాలన్నీ కూడా దహించి వేయబడతాయి. వాళ్ళని పండితులు వివేకవంతులు అంటారు అని చెప్తున్నారు. సో ప్రతి కర్మ భోగవాంఛారహితంగా చేయడం అంటే మనం ఏ కర్మ చేసినా కోరిక కోసం చేస్తూ ఉంటాం. అలా కాకుండా ఆ కోరికతో తప్పించిపోకుండా మనం అది బాధ్యతగా మనం ఆ రకమైన నిరాసక్తత అలవర్చుకుంటూ ఏ పనైనా చెయ్యాలి, మన బాధ్యత అంతవరకే. కానీ ఆ తపనలు, ఆ రాగద్వేషాలు అవన్నీ కూడా లేకుండా సమత్వంతో అలా ఉండగలిగి మనం ఆ పనిని చేసినప్పుడు ఆ పని వల్ల ఏదొచ్చినా అలాగే సమత్వంతో ఉండగలిగినప్పుడు రాగద్వేషాలు లేకుండా మరి అది కర్మబంధరహితమైనటువంటి మార్గం. కాబట్టి అది ఆ సమత్వమే యోగము, జ్ఞానము. అందుకే ఆ జ్ఞానాగ్నిచ్చే అన్ని దహించబడతాయి బంధాలు, కర్మబంధాలు, కర్మఫలాలు అని వాళ్ళని అందుకే పండితులని, తెలివిగల వాళ్ళు, జ్ఞానవంతులని అంటారు అని చెప్తున్నారు. త్వత్వా కర్మఫలాసంజ్ఞం నిత్యతృప్తో నిరాశ్రయః కర్మణ్యభిప్రవృత్తోపి నైవ కించిత్ కరోతి సహా. త్వత్వా కర్మఫలాసంజ్ఞం కాబట్టి కర్మఫలాల పట్ల ఆసక్తి, ఆ అటాచ్మెంట్ వదులుకుని నిత్యతృప్తో ఎప్పుడూ తృప్తిగా ఉండేవాడు, నిరాశ్రయ దేనిని ఆశ్రయించని వాడు, అది కావాలి ఇది కావాలి అని దేనిని ఆశ్రయించని వాడు, కర్మణ్య అభిప్రవృత్తి కర్మలలో పూర్తిగా నియుక్తుడై ఉన్నా కూడా ఇలాంటి వాడు ఏవ తప్పనిసరిగా కించిత్ కొంచెమైనా సరే కరోతి సహా అతను చేయని వాడే అవుతాడు, కొంచెం ఏది చేయని వాడే అవుతాడు. సో కర్మఫలాల పట్ల ఆసక్తిని వదులుకొని నిత్యము తృప్తితో ఉంటూ, నిరాశ్రయుడంటే దేనిని ఆశ్రయించని వాడు, అంటే ఏది కావాలి అది కావాలి ఇది కావాలని ఏది అనుకోని వాడు, కర్మణ్యభిప్రవృత్తోపి తను పని చేస్తున్నా కూడా ఏది చెయ్యని వాడి కిందే లెక్క. ఎందుకంటే అతని కోరిక లేదు కాబట్టి. సో భగవంతుడు మెయిన్ పాయింట్ ఏమిటంటే భగవంతుడు భావప్రియుడు. మనం ఏ భావంతో చేస్తున్నాం అన్నది ముఖ్యం. ఈ స్వభావం కూడా అంతే. రజోగుణంలో వాళ్ళు, సత్వగుణం వాళ్ళు ఒకే పని చేయొచ్చు. పని బాగా చేసి పూర్తి చేయడం, త్వరగా పూర్తి చేయడం నా బాధ్యత అనుకుని ఒక ఉద్యోగంలో సత్వగుణవంతుడు ఆ పనిని పూర్తి చేయడానికి ఆ రకంగా ప్రయత్నిస్తాడు, త్వరగా పూర్తి చేయడానికి. రజోగుణంలో ఉన్నవాడు కూడా త్వరగా పూర్తి చేయడానికి ప్రయత్నిస్తాడు. కానీ ఎందుకు? అందరూ నేను ముందు చేస్తే నన్ను పొగుడతారు, నాకే ప్రైజో వస్తుంది, లేదా ప్రమోషన్ వస్తుంది, సన్మానమో ఏదో చేస్తారు, ఇతను చాలా తెలివిగలవాడు, చాలా ముందు చేశాడు అందరికన్నా అనే భావం కోసం, దానికోసం చేస్తాడు. ఇద్దరూ పని త్వరగా చేయాలని చేస్తున్నారు, కానీ ఏ భావంతో చేస్తున్నారు అన్నది ముఖ్యం. దానిని బట్టి, వాళ్ళ భావాన్ని బట్టి, వాళ్ళ గుణాలను బట్టి వాళ్ళు సాత్వికుల, రాజసికుల అన్నది చెప్తున్నా. అలాగే ఇక్కడ కూడా పని అందరూ ఒకే పని చేయొచ్చు, కానీ ఏ భావంతో చేస్తున్నా, ఆ పని వల్ల వచ్చే రిజల్ట్ కోసం చేస్తున్నామా, పని చెయ్యాలి కాబట్టి అని చేస్తున్నామా, ఆ కర్మ ఫలాల పట్ల ఆసక్తిని వదిలి ఎప్పుడూ తృప్తిగానే ఉంటూ, అది విజయం వచ్చినా అపజయం వచ్చినా పని నుంచి వాళ్ళు ఒకే రకంగా ఉంటారు. అలాగని ఏదొస్తే ఏమైందిలే మన ఇష్టం వచ్చినట్లు చేద్దాం, ఏదైనా మనకు ఒకటే కదా అని చేస్తున్నారా? లేదు. పనిని శ్రద్ధగా విజయవంతం అవ్వాలనే చేస్తున్నారు, వాళ్ళ బాధ్యత అది అని వాళ్ళకి తెలుసు. కానీ తరువాత ఏదొచ్చినా వాళ్ళకు ఒకటే. ఎందుకంటే వాళ్ళ పని కరెక్ట్గా డ్యూటీ చేయడం వరకు, కానీ అది రాలేదే అనే దుఃఖం వాళ్ళకు ఉండదు, వాళ్ళకి ఆ అటాచ్మెంట్ లేదు. కాబట్టి వాళ్ళు అది వస్తే మరి ఆనందంతో ఎగిరిపోవడం, గర్వించడం అది ఉండదు. ఎందుకంటే వాళ్ళు దానికోసం చేయలేదు, వాళ్ళు బాధ్యత అనుకున్నారు, ఇది నేను చెయ్యాలి నా బాధ్యత అనుకుని. అలా అటాచ్మెంట్స్ లేనప్పుడు ఇక ఎప్పుడు తృప్తిగానే ఉంటాం ఏది జరిగినా. నిత్య తృప్తులు, నిరాశ్రయులు, దేన్ని ఆశ్రయించడంలా, ఫలితంలో జయాన్ని ఆశించడంలా, అపజయం వద్దు అని అనుకోవడంలా. సో అలా ఉన్న వాళ్ళు ఫలితాల మీద ఆసక్తి వదిలి ఎప్పుడు తృప్తిగా ఉండేవాళ్ళు, దేనిని ఆశ్రయించని వాళ్ళు అన్ని కర్మలు చేస్తున్నా కూడా కామ్యకర్మలు చేయని వాళ్ళ క్రిందే లెక్క అని చెప్పి భగవంతుడు వివరించారు. నిరాశీర్యత చిత్తాత్మా త్యక్త సర్వా పరిగ్రహ శారీరం కేవలం కర్మ
కుర్వన్నాప్నోతి కిల్బిషం. సో ఇలా నిరాశీర అంటే ఏది ఆశించకుండా యత నిగ్రహించినటువంటి చిత్తంతో, మనస్సుతో, ఆత్మ అంటే మనస్సు బుద్ధి, ఇక్కడ ఆత్మ అంటే మనస్సు బుద్ధి. సో ఆత్మ అనే దాన్ని, మనస్సుని బుద్ధిని రిఫర్ చేయడానికి కూడా ఆత్మ అనే పదం వాడుతూ ఉంటారు ఇక్కడ. సో ఇలా ఏది ఆశించకుండా నిగ్రహించుకున్న మనస్సుతో బుద్ధితో త్యక్త్వ అన్నిటిని వదిలి, సర్వత్యక్త అంటే అన్నీ వదిలి, సమస్తాన్ని పరిగ్రహ తనకున్న వాటిపై స్వామ్య భావన అంటే నాది అనేటటువంటి అటాచ్మెంట్ ఉన్నట్టు, ఆ ఫీలింగ్ అదంతా కూడా నాది అనే ఆ ఫీలింగ్స్ అన్ని కూడా వదిలిపెట్టేసి, శారీరం కేవలం కర్మ, శరీరాన్ని పోషించడం కోసమే కేవలం కర్మ పనిని కుర్వన్న చేస్తూ నా ఆప్నోతి, ఇక అతను కిల్బిషం పాపాన్ని పొందడు. సో అతని ఈ రకంగా ఫలాపేక్ష లేకుండా మనస్సును నిగ్రహపరిచి, సర్వాన్ని పరిగ్రహించి వదిలిపెట్టి, ఇది నాది అనే భావన లేకుండా కేవలం శరీరంతోనే కర్మను చేస్తున్నాడు. అప్పుడు అతను ఏ పాపాన్ని పొందడు. ఇక మనస్సుతో అతనికి ఏ అటాచ్మెంట్ లేదు. ఈ శరీరాన్ని మాత్రం ఆ కర్మ కరెక్ట్ గా చేయడానికి ఉపయోగిస్తున్నారు. అంతేగాని మానసికంగా ఇది నాది నాది అనేటటువంటి భావం, అతనికి ఆ అటాచ్మెంట్ లేదు. అలా చేస్తున్నవాడు ఆప్నోతి కిల్బిషం అంటే పాపాన్ని పొందడు అని చెప్తున్నారు. నా ఆప్నోతి అంటే పొందడు. ఏం పొందడు? కిల్బిషం పాపాన్ని పొందడు. ఎప్పుడు కర్మ కుర్వన్ పనులు చేస్తున్నా కూడా పాపాలు అతనికి రావు అంటున్నారు. సో ఇలాంటి అవగాహనతో ఉన్న మనిషి మరి అంటే నిరాశీర్యత, ఫలాపేక్ష లేకుండా మరి తనది అనేటటువంటి భావం, ఇది నాది అనే ఆ స్వామి భావం, నాది మనకన్నీ అదే ఫీలింగ్స్ ఉంటాయి కదా యూజువల్గా, మన ఇల్లని, నా ఇల్లని, నా వస్తువు అని, నా వాళ్ళు అని, అది లేకుండా అంటే నాది అనే ఆ స్వామ్య భావనను వదిలి కేవలం జీవిత అవసరాల కోసమే కర్మ చేస్తూ ఆ విధంగా వర్తించేవాడు. శారీరం కేవలం దేహాన్ని పోషించడం కోసం ఈ కర్మలు చేస్తూ ఎవరైతే ఉంటారో ఈ రకంగా అతడు పాప ఫలితాలచే ప్రభావితుడు కాదు అంటున్నారనమాట. కాబట్టి ఇలాంటి భావన ఉన్నప్పుడు శుభాశుభ ఫలితాలను మనం భగవంతుడి మీద మనస్సును పెడితే మనం కోరుకోము. అది భక్తి భావంతో మనకి ఇది ఈజీ అవుతుంది అంటున్నారు భాష్యంలో. సో భగవంతుడి అంశ కాబట్టి ఆ అంశగా మనం చేయబడే కార్యం వాస్తవానికి నేను కాదు చేసేది, అది ఆ కార్యం భగవంతుడే మన ద్వారా చేయిస్తున్నారు అని భక్తులు భావిస్తారు. కాబట్టి వాళ్లకు ఇష్టం వచ్చినట్టుగా కాకుండా ఆ సరి అయిన మార్గంలో శరీరం దేహ అవసరాల కోసం, అంటే మన శరీరం నడవాలి అంటే మనకు కొన్ని నిత్య అవసరాలు ఉన్నాయి, వాటి కోసం దాని ప్రోద్బలంతో మనం చేస్తున్నాము. అదే విధంగా భక్తుడైన వాడు మన స్వంత భోగాభిలాష లేదు కాబట్టి భక్తులకు వాళ్ళు భగవంతుడి కోరికతోనే వాళ్ళ ముడిపడి ఉంటారు. ఆ భక్తుడు మరి ఆ రకంగా పనిచేస్తాడు అని చెప్తారు. సో అంటే ఇప్పుడు ఒక మెషిన్ శుభ్రపరచాలంటే మనకి ఆయిల్, తైలం ఇవన్నీ ఉండాలి కదా, ఏదైనా తుప్పు పట్టకుండా ఉండాలి అంటే. అలాగే భగవంతుడి సేవలో మరి ఉండడానికే భక్తుడు కర్మ ద్వారా, అంటే ఏ పని చేసినా భగవత్ సేవ అనుకుంటూ అతను తన దేహాన్ని పోషించుకుంటాడు శుభ్రంగా. ఈ యంత్రం మరి క్లీన్ గా ఉంటేనే యంత్రం పనిచేస్తుంది కదా. అలాగే మరి శరీరం పనిచేయాలంటే దానికి కొంత ఆహారం అవసరం, కొంత నిద్ర అవసరం, ఇది అవసరం. కాబట్టి అవన్నీ కూడా ఆ భావంతో చేస్తూ ఉంటాడు. అలా కర్మఫలాలన్నిటికీ అతీతుడుగా ఉంటాడు. అంటే ఏది చేసినా భగవంతుడి తృప్తి కోసం నేను ఈ రకంగా చేస్తున్నాను అనుకుంటూ శరీరాన్ని కూడా మరి అందుకని దానికోసం శరీరాన్ని కూడా కాపాడుకుంటూ ఉండడం అన్నమాట. సో అది శ్లోకంలో అది ఎవరైతే ఇలాంటి అవగాహనతో మనస్సును, బుద్ధిని, ఈ నాది అనే ఫీలింగ్ ని పక్కన పెట్టి
జీవిత అవసరాల కోసమే కర్మను చేస్తూ ఆ రకంగా వర్తిస్తూ అతడు పాప ఫలితాలచే ప్రభావితుడు కాదు, ఇలా పనిచేసిన వాడు అంటున్నారు. సెకండ్ శ్లోకం. సో రేపు వినాయక చవితి కాబట్టి రేపు క్లాస్ లేదు. రేపు ఆల్సో రేపు క్లాస్ లేదు, మనం థర్స్డే మళ్ళీ మీట్ అవుతాము. యదృచ్ఛాలాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమసిద్ధావసిద్ధౌ చ కృత్వాపి న నిబధ్యతే. సో యాదృచ్ఛికంగా లభించిన దాంతో సంతుష్టుడయ్యేవాడు ద్వంద్వాతీతుడు. ద్వంద్వాలంటే ఏమిటి తెలిస్తే చాట్ బాక్స్ లో పెట్టండి. అసూయ లేనివాడు, జయాపజయాల్లో స్థిరులుగా ఉండేవాళ్ళు. ఇలాంటి మనిషి కర్మలు చేస్తున్నా కూడా ఎప్పుడు బంధితులు కారు అని చెప్తున్నారు. అంటే యాదృచ్ఛ లాభ సంతుష్టో, యాదృచ్ఛికంగా వచ్చిన లాభంతో తృప్తి పడేవాడు. ద్వంద్వాలకు అతీతుడైన వాడు. విమత్సరః అంటే మత్సరం, అసూయ లేనివాడు. సమసిద్ధావసిద్ధౌ అంటే సిద్ధం అంటే విజయమైన, అసిద్ధం అపజయమైనా కూడా రెండిట్లో కూడా సమత్వంతో ఉండగలిగిన వాడు. సిద్ధత్వంలో మరియు అసిద్ధత్వంలో, జయంలో మరియు అపజయంలో సమత్వంతో ఉండేవాడు. కృత్వాపి చేస్తున్నప్పటికీ నా నిబధ్యతే, అతను నిబద్ధుడు, బంధింపబడడు. ఏది కర్మఫలాల చేత. ఎవరు యాదృచ్ఛికంగా లభించిన దాంతో అట్లా వచ్చిన దాంతో సంతోషించేవాడు, ద్వంద్వాలకు అతీతుడు, అసూయ లేనివాడు, జయాపజయాలందు స్థిరుడుగా ఉండేవాడు. ఇలాంటి మనిషి కర్మలు చేస్తున్నా కూడా ఎప్పుడు బంధితుడు కాడు అని చెప్తున్నారు. సో ఆ సమత్వము, అలాంటి శుద్ధమైన తత్వము, అసూయ లేని తత్వము. ద్వంద్వాతీతుడు అంటే ఏమిటి? ద్వంద్వాలంటే ఏమిటి మన ప్రశ్న. సుఖ దుఃఖ ద్వంద్వాలు అంటే సుఖ దుఃఖాలకు అతీతుడు. సత్యమాతాజీ ద్వంద్వాతీతుడు కరెక్ట్. అంటే ద్వంద్వాలంటే ఆపోజిట్స్. సో సుఖము దుఃఖము ఎగ్జాంపుల్ రాధికా మాతాజీ, లాభము నష్టము, వెరీ గుడ్. అలాగే హైమావతి మాతాజీ చెప్పారు సుఖ దుఃఖాలు, జయాపజయాలు, కరెక్ట్. ఇవన్నీ ఎగ్జాంపుల్స్ ద్వంద్వాలకు. అయితే ద్వంద్వాలు అంటే ఆపోజిట్స్ అన్నమాట. సో ఎనీథింగ్ ఆపోజిట్. సుఖానికి ఆపోజిట్ దుఃఖము, అలాగే లాభానికి ఆపోజిట్ నష్టము, శత్రువుకి ఆపోజిట్ మిత్రుడు, అలా. సో అంటే ఎటువంటి ఆపోజిట్ స్టేజ్ లో కూడా రాగానికి ఆపోజిట్ ద్వేషము. సో ఎలాంటి స్టేజ్ లో అయినా ఒకేలాగా ఉండేవాడు. సుఖం వచ్చినప్పుడు పొంగిపోకుండా, దుఃఖం వచ్చినప్పుడు కృంగిపోకుండా ఉంటాడు, సమత్వం. అలాగే లాభం వచ్చినప్పుడు గర్వించకుండా, నష్టం వచ్చినప్పుడు దుఃఖించకుండా ఉంటాడు. అలాగే శత్రువు పట్ల విముఖత లేకుండా, మిత్రుడి పట్ల ప్రత్యేక అనురాగం లేకుండా, అందరి పట్ల సమత్వంతో ఉంటాడు. సో అది ద్వంద్వాలకు అతీతుడు. ఎటువంటి పరిస్థితి అయినా, ఎటువంటి మనుషులతో అయినా ఒకే రకంగా ఉండేవాడు. అది ద్వంద్వాతీతుడు అంటే. సో మనం ఏ పరిస్థితుల్లో అయినా ఒకే రకంగా ఉండగలుగుతాం, ఎవరితో అయినా ఒకే రకంగా ఉండగలుగుతాం. మరి అది మనం ఎంత నార్మల్ గా ఇష్టమైన వాళ్ళతో ఎంతో ఇష్టంగా ఉంటాం, ఇష్టం లేని వాళ్ళతో పెద్దగా మాట్లాడు. సో అలా కాకుండా అందరితో ఒకే టైప్ గా ఉంటాడు, అన్ని పరిస్థితుల్లో ఒకే రకంగా ఉండగలిగిన వాడు, అసూయ లేనివాడు, జయ అపజయం రెండిటిలోనూ స్థిరంగా. మరి ద్వంద్వాతీతుడు కదా, జయమైన ఒకటే, అపజయమైన రెండు పరిస్థితుల్లోనూ ఒకే రకంగా ఉంటారు. అలాంటి మనిషి కర్మలను ఓనరిస్తున్నా కూడా బంధితుడు కాదు. సో ఈ సమత్వం అనేది రావాలి ఆ కర్మయోగం. అందుకే మనం పనులు చేస్తున్నా ఈ సమత్వాన్ని పెంచుకోవడానికి ప్రయత్నించాలి. ఎప్పుడు పెంచుకోగలుగుతాం? వాటి మీద ఆసక్తి వదులుకున్నప్పుడు. ఆసక్తి వదులుకోవడం అంటే ఆ రాగాన్ని, ఆ ద్వేషాన్ని, ఇష్టం లేనితనాన్ని పక్కన పెట్టాలి. అవన్నీ ఏదైనా మరి జరగవలసింది జరుగుతుంది. మన బాధ్యత, మన కంట్రోల్లో ఏముంది? పనిని సక్రమంగా చేయడం వరకే మనం చేయగలిగింది. దానివల్ల తర్వాత ఏది వస్తుందో ఇక అది మన కంట్రోల్లో లేదు. అది బాగా మంచి కరెక్ట్ గా జరగాలనే చేస్తున్నాం, అంతవరకు మన చేతిలో ఉంది. పని ఎలా చెయ్యాలో మన చేతిలో ఉంది. ఎలా చేసినా ఏదొస్తుందో మనకు తెలియదు, అది మన చేతిలో లేదు. కాబట్టి చేతిలో లేని విషయం గురించి ఆలోచన పక్కన పెట్టి
మనం చేయవలసిన పని మీద కాన్సన్ట్రేట్ చేసి అది చేసి ఆ తర్వాత ఏది వచ్చినా మనం ఈ సమత్వంతో ఉండగలిగినప్పుడే రాగద్వేషాలు లేకుండా మనశ్శాంతితో ముందుకి సాగగలుగుతాం. ఈ సాధనలో కూడా ముందుకి సాగగలుగుతాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అది ఈరోజు పాఠం 22nd